자, 매미라는 곤충을 한번 만들어 보겠습니다. 검지손가락이랑 엄지손가락에 고무줄을 끼웁니다. 검지손가락으로 앞에 있는 줄을 가져오고 뒤에 있는 줄을 손가락을 굽혀서 가져옵니다. X자 만들어 주시고요. 새끼손가락에 그대로 넣습니다. 세모난 모양이 됐죠? 그러면은 여기 제일 앞에 있는, 제일 위에 있는 헐렁한 줄을 검지손가락으로 가져오고, 그리고 아래에 있는 줄을 이렇게 윗면이 보이게 가져오고, 그리고 여기 검지손가락이랑 새끼손가락에 걸려있는 줄을 이렇게 가져오시지 말고 엄지손가락에 걸려있는 구멍에 이렇게 넣습니다. 이런 십자가 모양이 돼야 되는데요. 다시 한번 보여드릴게요. 이렇게 제일 헐렁한데 당기고, 그리고 아래, 그리고 검지손가락, 새끼손가락 걸린 줄, 그리고 엄지손가락 구멍에 쏙, 그리고 세 번째 손가락으로 뒤로 넣어서 가져오시면 돼요. 이렇게 새끼손가락 구멍에 넣어서 뒤로, 그리고 엄지손가락과 새끼손가락을 이렇게 빼주시고요. 엄지손가락을 이렇게 구멍에 넣고 검지손가락을 빼요. 그리고 세 번째 손가락에 걸려있던 줄을 새끼손가락을 넣고 빼고, 그리고 이렇게 아랫면이 보이게 이 위에 있는 줄을 가져오시고요. X자, 엄지손가락, 새끼손가락 넣고 여기 세모 있으시죠? 그리고 거기 안에다가 엄지손가락 이렇게 넣어요. 그냥 이렇게 위에서. 그리고 이렇게 두 손가락을 구부리고 구멍 안에 넣으면서 이렇게 구부려요. 그리고 엄지손가락 빼면서 두 손가락을 당기면 쌍발 완성. 그리고 이 한 손가락으로, 검지손가락으로 이렇게 여기 세모난 구멍에다가 넣는데요. 이렇게 넣으면은 나중에 매미 날개에 뭔가 네모난 모양이 나와요. 그래서 여기 세모에다가 넣고 세 번째 손가락으로 이렇게 세 번째 손가락 돌려서 새끼손가락에 넣고 두 번째 손가락 돌려서 엄지손가락에 넣고, 그리고 엄지손가락과 새끼손가락을 빼면서 이 검지손가락을 당기면은 매미 완성.